హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అమూల్యాస్ కిచెన్. విలేజ్ స్టైల్లో చికెన్ బిర్యానీ ఎలా చేయాలో ఇప్పుడు మనం చూద్దాం. నేను ముందుగా 1 kg చికెన్ని తీసుకున్నాను. ఇప్పుడు నేను దీంట్లో టేస్ట్కి సరిపడా చిల్లీ పౌడర్ని యాడ్ చేసుకుంటున్నాను. యాడ్ చేసుకున్నాక పీసెస్కి పట్టేలాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్నాక నెక్స్ట్ నేను దీంట్లో అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకుంటున్నాను. యాడ్ చేసుకొని పీసెస్కి పట్టేలాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ అయిపోయాక నెక్స్ట్ నేను దీంట్లో కొద్దిగా పసుపుని యాడ్ చేస్తున్నాను. పసుపుని యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్నాక నెక్స్ట్ నేను దీంట్లో కొద్దిగా ఆయిల్ని యాడ్ చేసుకుంటున్నాను. ఆయిల్ని యాడ్ చేసుకున్నాక మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ అయిపోయిన దాంట్లో ఇప్పుడు నేను కొద్దిగా బిర్యానీ మసాలాను యాడ్ చేసుకున్నాను. చికెన్ బిర్యానీ మసాలాను యాడ్ చేసుకున్నాను. యాడ్ చేసుకున్నాక మిక్స్ చేసుకోవాలి. నెక్స్ట్ కర్డ్ని యాడ్ చేసుకుందాం. పెరుగు, యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. ఇప్పుడు నేను దీంట్లో ఇలా మిక్స్ అయిపోయిన దాంట్లో సన్నగా కట్ చేసి పెట్టుకున్న ఆనియన్స్, సన్నగా కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి, కొద్దిగా కొత్తిమీర, కొద్దిగా పుదీనా యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న చికెన్ని మనం 1/2 అవర్ పాటు ఫ్రిడ్జ్లో పెట్టుకోవాలి. అప్పుడే మనకు చికెన్ బిర్యానీ చాలా బాగా వస్తుంది. మీకు టైం లేనప్పుడు మీరు 10 minutes పెట్టుకోవచ్చు. ఇప్పుడు నేను ఫ్రిడ్జ్లో పెట్టుకుంటున్నాను. నెక్స్ట్ స్టవ్ మీద కడాయి పెట్టుకొని ఆయిల్ హీట్ అయ్యాక సన్నగా కట్ చేసి పెట్టుకున్న ఆనియన్స్ని యాడ్ చేసుకుంటున్నాను. ఆనియన్స్ని యాడ్ చేసుకున్నాక ఒకసారి కలుపుకుందాం. నేను దీంట్లో 1 పచ్చిమిర్చి, కొద్దిగా పుదీనా, కొద్దిగా బిర్యానీ ఆకు, కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకొని మిక్స్ చేసుకున్నాను. ఇలా ఫ్రై అయిపోయిన దాంట్లో ఇప్పుడు మనం ముందుగా కలిపి పెట్టుకున్న చికెన్ని వేసుకోవాలి. ఇలా వేసుకున్న చికెన్ని బాగా మిక్స్ చేసుకోవాలి. చికెన్ని మనం 80% మాత్రమే కుక్ చేసుకోవాలి. ఇలా బాగా మిక్స్ చేసుకోవాలి. కొద్దిగా ఫ్రై అయిపోయాక ఇప్పుడు నేను దీంట్లో టేస్ట్కి సరిపడా సాల్ట్ని యాడ్ చేసుకుంటున్నాను. సాల్ట్ని యాడ్ చేసుకున్నాక ఒకసారి మిక్స్ చేసుకుందాం. ఇలా మిక్స్ చేసుకున్నాక ఇప్పుడు మనం కొద్దిగా బిర్యానీ మసాలాను యాడ్ చేయండి. చికెన్ బిర్యానీ మసాలాను కొద్దిగా కొత్తిమీర యాడ్ చేసుకున్నాక మిక్స్ చేసుకోవాలి. ఇలా కాసేపు కుక్ అవ్వాలి. ఇలా కాసేపు కుక్ అయ్యాక ఇప్పుడు నేను దీంట్లో కొద్దిగా వాటర్ని యాడ్ చేసుకుంటున్నాను. యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి.
ఇలా కాసేపు మూత పెట్టుకొని ఫ్రై చేసుకున్నాక ఇలా ఫ్రై అయిపోయిన దాంట్లో కొద్దిగా కొత్తిమీరని యాడ్ చేసి ఇప్పుడు మనం పక్కన పెట్టుకుందాం కర్రీని. నెక్స్ట్ బిర్యానీ రైస్ని చేసుకుందాం. ఇప్పుడు స్టవ్ మీద ఒక బౌల్ పెట్టుకొని దాంట్లో ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయ్యాక దీంట్లో బిర్యానీ మసాలాను యాడ్ చేసుకోవాలి. ఇలాచి, లవంగాలు, దాల్చిన చెక్క యాడ్ చేసుకున్నాక సన్నగా కట్ చేసి పెట్టుకున్న పచ్చిమిర్చిని కూడా యాడ్ చేసుకోవాలి. కొద్దిగా బిర్యానీ ఆకు యాడ్ చేసుకొని ఒకసారి మిక్స్ చేసుకుందాం. కొద్దిగా పుదీనాను కూడా యాడ్ చేసుకోవాలి. పుదీనాను యాడ్ చేసుకున్నాక ఒకసారి కలుపుకోవాలి. ఇలా కలుపుకున్నాక ఇప్పుడు నేను దీంట్లో అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేస్తున్నాను. అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకున్నాక స్పూన్ తీసుకొని మిక్స్ చేసుకోవాలి. నేను 2.5 గ్లాస్ బిర్యానీ రైస్ని తీసుకున్నాను. ఇలా బాగా మిక్స్ అయ్యాక ఇప్పుడు నేను దీంట్లో 2.5 గ్లాస్ వాటర్ యాడ్ చేసుకుంటున్నాను. వాటర్ యాడ్ చేసుకున్నాక 2.5 గ్లాస్ వాటర్ యాడ్ చేసుకోవాలి. రైస్ని కూడా 80% మాత్రమే కుక్ చేసుకోవాలి. ఇలా వాటర్ కొద్దిగా మరిగాక ఇప్పుడు నేను దీంట్లో రైస్ని యాడ్ చేస్తున్నాను. ముందుగా మనం వాష్ చేసి పెట్టుకున్న రైస్ని యాడ్ చేస్తున్నాను. యాడ్ చేసుకున్నాక ఒకసారి కలుపుకుందాం. ఎయిటీ 80% మాత్రమే రైస్ని కుక్ చేసుకోవాలి. మిగిలిన వాటర్ని తీసేసి ఇలా రైస్ కుక్ అయ్యాక మనం ఒక బౌల్లోకి తీసుకుందాం. ఇప్పుడు ఒక బౌల్ తీసుకొని కొద్దిగా నెయ్యి రాసుకోవాలి. బౌల్కి రాసుకున్నాక ఫస్ట్ చికెన్ వేసుకోవాలి. ఒక్కొక్క లేయర్ వేసుకోవాలి. చికెన్ కర్రీ ఒక లేయర్, రైస్ ఒక లేయర్ వేసుకోవాలి. ఇలా లేయర్స్గా వేసుకోవాలి. వీడియోలో చూస్తున్నట్టు ఒక లేయర్ రైస్, ఒక లేయర్ చికెన్ కర్రీ. వీడియోలో చూస్తున్నట్టు ఇప్పుడు మనం చికెన్ కర్రీని వేసుకుందాం. ఇలా వీడియోలో చూస్తున్నట్టు లేయర్స్లా వేసుకోవాలి. మిగిలిన సూప్ని కూడా మీద వేసుకోవాలి. ఫైనల్గా రైస్ వేసుకొని ఇప్పుడు రైస్ మీద కొద్దిగా పుదీనాను యాడ్ చేసుకోవాలి. మీ దగ్గర కొత్తిమీర ఆకు ఉంటే కొత్తిమీర ఆకు కూడా యాడ్ చేసుకోవచ్చు. ఇప్పుడు నేను వాటర్లో కొద్దిగా పసుపు యాడ్ చేసుకొని, దగ్గర ఫుడ్ కలర్ లేనప్పుడు వాటర్లో కొద్దిగా పసుపు యాడ్ చేసుకొని ఇలా వేసుకోండి వీడియోలో చూస్తున్నట్టు. ఇప్పుడు నేను స్టవ్ మీద పెట్టుకున్నాను. ఏమైనా బరువు పెట్టుకోండి. ఒక 10 మినిట్స్ తర్వాత చూడండి, చికెన్ బిర్యానీ కుక్ అయిపోయింది. చాలా ఈజీ ప్రాసెస్, మీరు కూడా ట్రై చేయండి. ఎంతో టేస్టీగా ఉండే చికెన్ బిర్యానీ రెడీ అయిపోయింది. అంతే ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.